بسم الله الرحمن الرحيم. ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން. މި އުއްމަތުގެ ނަބިއްޔާ ކައުއިތު ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ދަންނަވަން. މި ޞަލަވާތުގައި އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު އަޞްޙާބުން ޝާމިލު ކުރަން. ސްކޫލްގެ ޕްރިންސިޕަލް، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ސްޓޭޓް މިނިސްޓަރ، ޑެޕިއުޓީ މިނިސްޓަރުން، ސްކޫލްގެ ޑެޕިއުޓީ ޕްރިންސިޕަލުން، ސްކޫލްގެ އިސް މެނޭޖްމަންޓް، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އެޑިއުކޭޝަން މިނިސްޓްރީގެ އެހެނިހެން އިއްޒަތްތެރި ބޭފުޅުން، ބެލެނިވެރިން، މުދައްރިސުން، އަދި އެކުވެރި ކިޔަވާ ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ޕްރިންސިޕަލްގެ ވާހަކަފުޅުގަ ވިދާޅުވި އަޅުގަނޑުގެ ވާހަކަ ވަރަށް ބަލާޣާތްތެރިވެފަ، ވަރަށް އަދަބީ ވާނެޔޭ. ދިވެހިބަހުގެ އެކަޑަމީގެ ރައީސޭ އެއީ. އެހެންވީމަ، ޕްރިންސިޕަލްގެ ވާހަކަފުޅު ބައްޓަން ކުރާނީ މިވެނި ގޮތަކަށޭ. އަޅުގަނޑަށް މިރޭ މިޖެހުނީ އެހެންވީމަ ވަރަށް ބަލާޣާތްތެރި، ވަރަށް އަދަބީ ވާހަކައެއް ދައްކަންތާ. އަދި މިތަނަށް ވަޑައިގެން އެހެން ވިދާޅުވުމުގެ ކުރިން އަޅުގަނޑު ގޭގަ ހުއްޓަ ފޯނު ކުރައްވާ ވިދާޅުވި ވާހަކައެއް ތިބޭފުޅުންނަކަށް އެނގިވަޑައެއް ނުގަންނަވާނެ. ވިދާޅުވީ 10 ވަރަކަށް މިނެޓާ 15 ވަރަކަށް މިނެޓާ ފައްތައްޗޭ. އަދަބީ ވާހަކަ ވެސް ދައްކަން ޖެހޭ، އެ ބަލާޣާތްތެރި ވެސް ވާން އެބަ ޖެހޭ، އޭގަ ރީތި ސިފަކުރުން ވެސް ހުންނަން އެބަ ޖެހޭ. އެކަމް އެ ވިދާޅުވާ ޝަރުތު 10 ވަރަކަށް މިނެޓަށް ކިހިނެއްތޯ މިކަން ކުރާނީ؟ އެމަ ކޯރާޑި ފުޅިއަކަށް ހެޔޮވަރުވަރެއްގެ މޫނު ފޮހެ ރުމާލެއް ލާން ޖެހިފަ މިއޮތީ. ތަންކޮޅެއް އުނދަގޫ މަސައްކަތެއް ކަންނޭނގެ. ކޮންމެއަކަސް ކާއިނާތާ ބެހޭގޮތުން ވާހަކަ ދައްކާލަން. މިރޭގެ މި ތީމް ނުވަތަ މާ ޚިޔާލް މިބޭފުޅުން އުފަންކުރުވާފަ މިއޮތީ ދުނިޔޭގެ ޔުނިވަރސް ނުވަތަ ގެލެކްސީ ނޫނީ ދިވެހި އިބާރާތަކުން އަޅުންމެންނަށް އަޑުއިވޭ ގޮތަށް ވެއްޖިއްޔާ ކާއިނާތޭ ބުނެވޭ ބަހުގެ މާނައިގަ. އަޅުން ކުޑަކޮށް މިއާ ދޭތެރޭގަ ވިސްނާލިއިރުގަ ތަންކޮޅެއް އަތްލަން ބަރު އެއްޗަކަށްވި. ސަބަބަކީ ދީނީ ތަފާތު ފިކުރުތައް މިއާ ދޭތެރޭގަ އެބަހުރި. ސައިންސްވެރިން ދެކޭ ގޮތް މީގެ ތެރޭގަ އެބަހުރި. ބިގް ބޭންގް ތިއަރީއެއްގެ ވާހަކަ ތިޔަ ކުދިން އަޑުއަހާނެ، ތިޔަ ބޭފުޅުން އަޑުއައްސަވާނެ. ދީނީ ޢިލްމުވެރިން މިއާ ދޭތެރޭގަ ދެކޭ ގޮތާ، އެބޭބޭފުޅުން ދެކިވަޑައިގަންނަވާ ގޮތާ، އަޅުންމެން ގަބޫލުކުރަންވީ ގޮތް ދެނެގަނެ މިކަހަލަ ކުޑަކުޑަ ވަގުތުކޮޅެއްގަ އެއީ އަތްލަން ހަމަ ހޫނު ތަވައެއް ފަދަ އެއްޗެއް. މަތިން އަތްލިޔަސް ވެސް ފިހޭނެ، ތިރިން އަތްލިޔަސް ވެސް ފިހޭނެ. އެމަ އަޅުގަނޑު އޭތި ބޭއްވީ އެއްކާރީގަ. ބާއްވާފަ އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑުގެ މިރޭގެ މައިގަނޑު ވާހަކަ އަމާޒުކުރާނީ ދެ ބަޔަކަށޭ. އެއްބަޔަކީ މިރޭ ދެންމެގަ ތަށިތައް ހޯދައިގެން އެދިޔަ ތިޔަ ލޮބުވެތި ދަރިވަރުން، އަދި ކުރިއަށް ދެން ހުރި އައިޓަމްތަކުގަ އެ އަންނަ ދަރިވަރުން. މާނަޔަކީ ތަށިތަކާ އިނާމްތައް ހާސިލްކުރާ ދަރިވަރުންނަށް ބުނެލަން ބޭނުންވާ ވާހަކައެއް. ދެވަނަ ބަޔަކީ މިއަދު އެ ތަށިތަކާ ތަންކޮޅެއް ބީރައްޓެހި ދުރުގަ ތިބި ދަރިވަރުންނަށް ބުނެލަން އޮތް ވާހަކައެއް. އެހެންވީމަ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުގެ މި ތަޤްރީރު 10 ވަރަކަށް މިނެޓަށް ފެއްތޭތޯ، 15 ވަރަކަށް މިނެޓަށް އިނގޭތޯ، ފެއްތޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރާނީ މި ދެ ބަޔަށް ބަހާލައިގެން. ވަނަޔަކަށް މި އަންނަނީ ކޮންމެ މާއްދާޔަކުން ލިބޭ ނަތީޖާއެއްގެ މައްޗަށް ބަލާފަ. މި ހުރިހާ އެއްޗަކީ ހިސާބު އަކުރުތަކެއް. 79، 89، 99، 100. މި ލިބުނީމަ އޭގެ މައްޗަށް ބިނާކޮށް އޭނަޔަށް ވަނައެއް ކަނޑައަޅާފަ، އޭނަޔަށް ނަތީޖާއެއް ލިބި، އޭގެ މައްޗަށް ބިނާކޮށް ތަށިތަކަކާ އެއްޗެއް މި ދެވެނީ. އެކަމް މި ހިސާބު އަދަދުތަކުން ތިމާގެ ދިރިއުޅުމަށް ކުރަނީ ކޮން އަސަރެއްހޭ؟ މި ގްރޭޑް 10 ނިންމާ ދަރިވަރުގެ މި ދަންނަވާ ހިސާބު އަދަދު ނަންބަރުތައް މައްޗަށް ދިޔައިމާ، އޭނަޔަށް ސީއެޗްއެސްސީއަށް ވަންނަން ފަސޭހަވޭ. މިތާ ހުއްޓި ހުރެ ފޮޓޯއެއް ނަގަން ފަސޭހަވޭ. ވަރަށް އުފާވެސްވޭ، ރީތި ތަށިތަކެއް ވެސް ލިބިއްޖެ. ސީއެޗްއެސްސީ ނުވަތަ އޭ ލެވެލްގެ ގްރޭޑްތައް ނިންމާލީމަ އެއްކަލަ ނަތީޖާ، އެއްކަ ހިސާބު އަދަދު މައްޗަށް ޖެހިއްޖިޔާ ކޮލެޖްތަކަށް ވަންނަން ފަސޭހަވޭ. ކޮލެޖްގެ އެއްކަލަ ނަތީޖާ ރަނގަޅުވެއްޖިޔާ ޔުނިވަރސިޓީތަކަށް ދާން ފަސޭހަވޭ. އެކަމް ސުވާލަކީ، ތިމާގެ ހަޔާތުގަ ދިމާވާ ގޮންޖެހުންތަކާ، ދަތިތަކާ، ތިމާގެ ދިރިއުޅުން ތިމާ ބައްޓަން ކުރާނީ މި ނަންބަރުތަކުން ކިހިނެއްހޭ؟ މީ މިއަދު ތިޔަ ދަރިވަރުން ވިސްނަން ވެއްޖެ ކަމެއް. މަންމަ ވަރަށް އުފާވެއްޖެ. ވަރަށް ރީތި ހެދުން ލައިގެން، ވަރަށް ނަލަ ހެދިގެން، އަޅުގަނޑުވެސް މިހިރީ ކިހާ ރީތިތޯ. ހުތުރެކޭ ނުބުނާނެ ގައިމުވެސް. އެކަމަކު، ސުވާލަކީ މި ލިބުނު ފިޒިކްސް، ބަޔޮލޮޖީ، ކެމިސްޓްރީ، ދިވެހި، އިސްލާމް، މި ހުރިހާ މާއްދާތަކަކުން ލިބުނު ހިސާބު އަދަދު، ގާމް 80 މަތި 90 މަތި ލިބުނީމަތާ ތަށިތަކާ އެއްޗެހި ޑިސްޓިންކްޝަން އެވޯޑްތައް ލިބިގެން މި ދަނީ، ނުވަތަ ލިބެނީ. އެކަމް އޭނަގެ އެ ނަތީޖާގެ މައްޗަށް ބިނާކޮށް، އޭނަގެ ހަޔާތުގަ ދިރިއުޅުމެއް ފަށާގެން ދިރިއުޅޭ އިރުގަ އެއްކަލަ ނަންބަރުގެ ބޭނުމެއް ހިފޭބާ؟ އެއްކެ ހިސާބުން އޭނަ 99ން ހޯދިއޭ. އެހެންމަ ތިމަންނަގެ ހަޔާތުގެ ދުވަސްތައް ގުނަކުރާނީ މިވެނި އަދަދަކުން މިހެންނޭ، ދަރިން ހޯދާނީ މިވެނި ގޮތަކަށް މިހާ އަދަދަށޭ، ތިމަންނަގެ ހަޔާތުގެ ދުވަސްތަކުގަ ކަންތައްތައް ހިނގާނީ މިހާ ވަރަށޭ. މިއެއް ބޭނުމެއް ނާދެ. ވަޒީފާޔަކަށް ވަންނަން ކުރިމަތިލާއިރުގަ 300އެއްހާ މީހުން ކުރިމަތިލީމަ އެތާ އިންޓަވިއުއަށް ގެންގޮއްސަކަ ނާހާ، މަދު ފަހަރެއްގަ މެނުވީ. އެއްކަލަ މާއްދާއިން ލިބުނީ ކިހާވަރެއްތޯ؟ ޕްރެކްޓިކަލް އެގްޒާމެއް ދެނީ. އެހިސާބުން އެއްކަލަ ސްކޫލްގަ ދިން އެގްޒާމާ ސަރުކާރު އޮފީހަށް ނުވަތަ ކުންފުންޏަކަށް ނޫނީ އަމިއްލަ ވަޒީފާއަކަށް ވަންނަން މިދޭ އިމްތިހާނާ އުޑާ ބިމާހާ ތަފާތު. އެހެންވީމަ، އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ތައުލީމީ ނިޒާމުގެ ތެރޭގަ، ދެންމެގަ ޕްރިންސިޕަލްގެ ވާހަކަފުޅުގައި ވިދާޅުވި ގޮތަށް، މި ހަޔާތް ބާއްޖަވެރި ކުރެވޭނެ ގޮތްތަކެއް މީގެ ތެރެއަށް ވައްދަން. އަޅުގަނޑު ދެތިން ނަސޭހަތެއް ދޭނެ. ފުރަތަމަ ކަމަކީ، ކިތަންމެ މަތިން މާކްސް ހޯދާގެން، މުޅި ދުނިޔެއިން އެއްވަނަ ހޯދާގެން ދަރިވަރަކު ނުކުތްކަމުގަ ވިޔަސް، އެ ދަރިވަރެއްގެ ކިބާގަ ގަޑިއަށް ފަރުވާތެރިވުމުގެ ސިފަ ނެތިއްޔާ، އެއީ ބޭނުންތެރި އިންސާނަކަށް ނުވެޔޭ. އަޅުންމެންނަށް ހީވޭ ވަރަށް ފަސޭހަ ކަމެއްހެން ހެނދުނު 7 ޖެހާއިރު މިތާނގަ ޓީޗަރުން ތިއްބަވާން ނަން ނޯޓް ކުރަން ގަޑިޖެހިގެން އަންނަ ކުދިން. ޗިޓުކޮޅެއް ހަވާލު ކުރާނެ އަނެއް ދުވަހު ޕްރިންސިޕަލް ކާރިއަށް ނޫނީ ލީޑިން ޓީޗަރެއް ކާރިއަށް ގެންދާނެ. އާ ބޮޑު ކަމެއް ނޫން، އެއްސޯ ނުހޭލެވުނީ، މިހެންވީ، އެހެންވީ. އެކަމް ހަޤީޤަތުގަ ހަޔާތުގަ އޭނަ މި ސްކޫލްގެ ތެރެއިން ދަސްކުރަން ޖެހޭ އެންމެ މުހިއްމު އެއް ފިލާވަޅަކީ، ތިމާގެ ހަޔާތުގެ ކޮންމެ މަސައްކަތެއްގަ ގަޑިއަށް ފަރުވާތެރިވާން ޖެހޭނެކަން. މާދަމާ ތިޔާގެ ތެރެއިން ކޮން ކުއްޖެއްކަމެއް ނޭނގެ ޑޮކްޓަރަކަށް ވާނީ. މެޑިކަލް ޑޮކްޓަރަކަށް. މިކަހަލަ ޑޮކްޓަރެއް ނޫން މި ދެންނެވީ. އަޅުގަނޑަށް ބަލިމީހުން ބަލާކަށް ނޭނގެ. އެކަމް ބަލިމީހަކު ބަލަން ދާން އޮންނަ ގަޑިއަށް އެ ޑޮކްޓަރަށް ހާޒިރު ނުވެވިއްޖިއްޔާ ކީއްކުރާ ސެޓްފިކެޓް؟ މީހެއްގެ ފުރާނަ ދިޔައީ ނޫންތޯ އޭނަގެ؟ އެހެންވީމަ، އެއީ އިންޖިނިއަރިން ކަމުގަ ވިޔަސް، ޕައިލެޓެއްގެ މިސާލު ނަގަމާ ހިނގާ، ގަޑިއަށް ފުރަން އޮންނަ ފްލައިޓަކަށް ޕައިލެޓަށް ނުދެވިގެން ފްލައިޓެއް ޑިލޭވި ނުވަތަ ލަސްވި. ކިތައް އިންސާނުންގެ ހައްގަށްތޯ އޭނައަށް އެ އަރާގަނެވުނީ؟ އެކަމް އޭނަޔަކީ އެއްކަލަ ސްކޫލްގަ ރަން ވަނަތަކާ ނަތީޖާތަކާ ހޯދާފަ ނުކުތް މީހާއެއް. ނުވަތަ އެ ޕައިލެޓެއް. އެހެންވީމަ ވިސްނާލަން މިޖެހެނީ ތިމާގެ ހަޔާތް ތައުލީމާ އެކުގަ ބާއްޖަވެރި ކުރާއިރުގަ މި ނުކްތާޔަށް. އެ ކޮން ނުކްތާއެއް؟ ގަޑިއަށް ފަރުވާތެރިވުން. ތިޔަކުދިންނަށް ފަހަރެއްގަ ނޭނގިދާނެ. 25 ޑިސެމްބަރު 1876ގަ އުފަންވެވަޑައިގެންނެވި ބޭފުޅެއް، މީގެ 75 އަހަރު ކުރީގެ ވާހަކައެއް މި ދައްކަނީ. އަވަހާރަވުމަށްފަހުގަ، 11 ސެޕްޓެމްބަރު 1948ގަ. އެބޭފުޅާޔަކީ ވަރަށް މަޤްބޫލް، ވަރަށް ގިނަ ބައެއްގެ ލޯބި ހޯއްދަވާފައިވާ ޝަޚްޞިއްޔަތެއް. ޖަލްސާތަކަށް ވެދެވަޑައިގަންނަވާއިރުގަ، ޤާނޫނު ހަދާ މަޖިލީހަށް ވެދެވަޑައިގަންނަވާއިރުގަ، އެ މަޖިލީހުގަ ތިއްބަވާ ބޭފުޅުން، އެބޭފުޅުންގެ ގަޑި ހަމަކޮށްލާ ކަމަށް ވަނީ، އަށްގަޑި ބައިވިއްޔޭ. މި ދައްކަނީ ޕާކިސްތާންގެ ބާނީ މުޙައްމަދު ޢަލީ ޖިނާޙުގެ ވާހަކަ. ކޮންފަދަ ވަރުގަދަ ޝަޚްޞިއްޔަތެއްތޯ؟ އިނގިރޭސިންގެ އަޅުވެތިކަމުގެ ދަށުގަ އޮތް ބަނގްލަދޭޝާ، އިންޑިއާޔާ، ޕާކިސްތާނާ ތިން ގައުމު އެއްކޮށް އޮތް އޮތުން ނިމުމަކަށް ގެނައުމުގެ މާ މޭސްތިރިއަކީ މުޙައްމަދު ޢަލީ ޖިނާޙް. އެކަމް އެބޭފުޅާ އެ ކާމިޔާބު ޝަޚްޞިއްޔަތަކަށް ވުމުގެ މާގަނޑު އެއް އަސްލަކީ އެއްޔޭ. ގަޑިއަށް ފަރުވާތެރިވި، ސަމާލުކަން ދިނީ، ކަންކަމުގަ ދޭންޖެހޭ އިސްކަން ކަންކަމަށް ދީގެން މަސައްކަތް ކުރެވުނީ. ދެން މި އޭޝިޔާ ބައްރު ދޫކޮށްލާފަ އެހެން ބޭފުޅެއްގެ މިސާލެއް ނަގާނަން. 23 އޭޕްރީލް 1616ގަ އަވަހާރަވި. މިދައްކަނީ 407 އަހަރު ކުރީގެ މީހެއްގެ ވާހަކަ. އިނގިރޭސި އެންމެ ވަރުގަދަ އަދީބް ޝަޚްޞިއްޔަތު ވިލިއަމް ޝޭކްސްޕިއަރ ވިދާޅުވަނީ، "Better 3 hours soon than a minute too late." މިނެޓެއް ލަސްވުމަށްވުރެ ވެސް 3 ގަޑިއިރު ކުރިން އޭނަ އެތަނަށް ދިޔުން މައްސަލައެއް ނެތޭ. އެމަ ގަޑިއަށް ސަމާލުކަން ދިނުމުގަ މި މީސްމީހުންގެ ފިކުރު ގެންގުޅެފަ ހުރި ގޮތް ތިޔަ ދަރިވަރުން އެބަ ޖެހޭ މިއަދު ދަސްކުރަން. ތިޔަ ދަރިވަރުން އެބަޖެހޭ ތިޔަ ދަރިވަރުންގެ ޙަޔާތުގަ ކާމިޔާބު އިންސާނަކަށް ވާން ބޭނުންނަމަ، މަޤްބޫލު ޝަޚްޞިއްޔަތަކަށް ވާން ބޭނުންނަމަ، ގަޑިއަށް ފަރުވާތެރިވާން. ދެވަނަ ނުކްތާ. މި ވަރަށް އާދައިގެ ނުކްތާއެއް އިނގޭތޯ؟ އެއީ، އިޙްތިރާމް އަދާކުރަން އެނގުން. މައިންބަފައިންނަށް، ވެރިންނަށް، ކަމުވޮށިގެންވާ މީހުންނަށް، މުދައްރިސުންނަށް، އުމުރުން ދުވަސްވީ މީހުންނަށް، މިއިން މީސް މީހުންނަށް ތިމާޔަށް އިޙްތިރާމް އަދާކުރަން ނޭނގޭ ކަމުގަ ވަނީނަމަ، މީހާ ވަރަށް ފަސޭހައިން މަގުއޮޅިދާނެ. ހިނގާ ކޮންމެ ތަނެއްގަ ތިމާޔަކީ ހަމައެކަނި ހުރި މީހާ ކަމަށް ދެކެ، ތިމާޔަކީ ހަމައެކަނި ޝަޚްޞިއްޔަތު ކަމަށް ދެކެ، އޭނާގެ ވަށާގެން ވަނީ އޭނަޔާ އޭނަކަން ދެކެގެން ހިނގާ މީހަކަށެއް ޙަޔާތުގަ ކާމިޔާބެއް ނުލިބޭނެ. މި މަންޒަރު ފެންނާނެ ރާއްޖޭގެ ވަރަށް ގިނަ މަގުތަކުން. އެހެންމަ ތިޔަކުދިން ބޮޑެތިވެގެން މާދަމާ މަގު ހިނގާއިރުގަ ތިމާ މީ ތިމާކަން ދަނެ، ތިމާޔަށް ބަޔަކު ކަންތައްތަކެއް ދަސްކޮށްދިންކަން، ދެން އެ އަންނަ މީހާޔަކީވެސް އެ މަގުގެ އެ ދުވާރުމަތީގަ ހިނގަން ޖެހޭ މީހެއްގެ ހައްގެއް އޮތް ތަނެއްކަން އެނގެން އެބަ ޖެހޭ. އަޅުގަނޑުމެންގެ މިއަދުގެ މުޖްތަމަޢުގެ ބައެއް ކަންތައްތަކުގެ ޙާލަތު ހުރި ގޮތަކީ، ދަޅުބުއި އެތަނަށް އެއްލާލަންވީ، ހިނގަންވީ، ހިނގާނެ ތަނަކުން ހިނގަންވީ. އަޅުގަނޑު ވަރަށް އަސަރާއެކުގަ މި ދަންނަވަނީ ބައެއް ބެލެނިވެރިން ވެސް ހަމަ ކުޑަ ދަރިފުޅު ގޮވައިގެން ދާއިރު ދުވާރުމަތިން ދާއިރުގަ ކުއްޖާ މަގަށް މައިމީހާ ފާރަށް. މި މަންޒަރު ވެސް އެބަ ފެނޭ. އެހެން އެ ވަނީ ތިމާޔަށް ތިމާ ފެންނާތީ. އަޅުގަނޑު ނުދަންނަވަން އެއްވެސް ހާލެއްގަ، ނުބައިކޮށް މީތި މާނަ ނުނަންގަވާތި. އެއްވެސް ބެލެނިވެރިޔަކު އޭނަގެ ދަރިން ދެކެ ލޯބި ނުވަނީއޭ. އެހެންނެއް ނޫން. މިއަދުގެ ހާލަތު ހުރި ގޮތުން ތިމާޔަށް އެ ކަންތައްތަކާ ދޭތެރޭގަ ވިސްނާލަން ފުރުސަތު ނުލިބެނީ ކަމަށް ވެދާނެ. އެހެންމަ މިހިރީ ތިމާ ސަމާލުކަން ދޭ. ތިޔަ ދަރިވަރުން ޚާއްޞަކޮށް މާދަމާ މުޖްތަމަޢަށް ނުކުންނައިރު، މަގު ހިނގާއިރު، މަގު ހުރަސްކުރާއިރު، ސައިކަލް ވެސް ހަމަ ދާންވީ ތާކުން ދާންވީ، ކާރު ވެސް ހަމަ، ޓެކްސީ ވެސް ހަމަ، އަތް ނެގީ މަގު މެދަށްވިޔަސް ހެޔޮ، ދެން ފަހަތުން އަންނަ އެއްޗިހި އެއަށް މުޑި އަރާފަ. މީ ހަމަ ހާލަތު ހުރި ގޮތް ރާއްޖޭގެ. އެހެންމަ މީ މާދަމާ ނުކުންނަ ދަރިވަރުންނަށް އަޅުގަނޑު މި ވާހަކަ މި ދައްކަނީ. ތިންވަނަ ނުކްތާ. ސާފުވާން އެބަޖެހޭ. ކޯއްޗެއް؟ ސާފު ތާހިރުވާން އެބަޖެހޭ. ކޯއްޗެއް؟ ދޭއްޗެއް. އެކައްޗަކީ އެތެރެފުށާ ބޭރުފުށް. އަޅުން ބޮޑަށް ވާހަކަ ދައްކާލާނީ އެތެރެފުށް. ހިތް ސާފު ކުރާށޭ. އިޚްލާޞްތެރި ވާށޭ. ފިތުނަވެރި ބަޔަކަށް ނުވާށޭ. ތިމާގެ ހިތުގަ އަނެކާޔަށް ލޯބި އަށަގެންނުވޭތޯ މަސައްކަތް ކުރާށޭ. އަނެކާ ކުރާ ކަންތައްތަކާ ދޭތެރޭގަ ހަސަދަވެރި ނުވާށޭ. އޭނަޔަށް އޭނަގެ ހިތުގަ އަނެކާޔަށް އޮންނަންޖެހޭ ލޯބި އެގޮތުގަ ރައްދުކޮށްދޭށޭ. އެހެންވީމަ، އެއްކަލަ ފިތުނަވެރިކަން، ހަސަދަވެރިކަން ހިތުގެ ތެރެއަށް ވަން ވަރަކަށް ތިމާގެ ކުރިމަގު ބަނަވާނެ. ކުރިމަގެއް ނުލިބޭނެ، ކާމިޔާބެއް ނުވާނެ. އެހެންމަ ކިޔެވި ނަންބަރު އަދި ކިތަންމެ މަތީގަ އޮތަސް، އޭނަޔަކީ އަނެކާޔަށް ފިތުނަވެރިވާ މީހެއް ވެއްޖިޔާ، ހީނުކުރާތި އޭނަޔަކީ މުސްތަޤްބަލުގަ ކާމިޔާބު މީހަކަށް ވާނެ ކަމަށް. ދެން އޮތީ ވަނަތައް ހާސިލު ނުކުރެވުނު ކުދިންނަށް ބުނެލަން އޮތް ވަރަށް ކުޑަކުޑަ ދެ މިސާލެއް. މާ ދިގެއް ނުކުރާނަން، ވަރަށް ކުރުކުރު ދެ މިސާލު. އުއްމީދު ކަނޑާ ނުލާށޭ. ދުނިޔެ ބިނާވެފަ މިވަނީ އުއްމީދުތަކެއްގެ މައްޗަށް. ދެންމެގަ މި ސްކޫލްގެ ރިޕޯޓް ދެއްކިއިރުގަ އަޅުގަނޑަށް ފެނުނު ތަފާތު ތަޖްރިބާގެ މަސައްކަތްތައް ކުރަމުން ދިޔައިރު، ބެޓެރި ބުރިބުރިއާ ނަރުކޮޅުކޮޅާ އެއްޗިހި ބޭނުންކޮށްގެން ބޮކިތަކާ އެއްޗިހި ދިއްލަން ތިޔަ ކުދިން މަސައްކަތް ކުރި ތަން. އަޅުގަނޑު ދައްކަން މި އުޅެނީ ތޯމަސް އެޑިސަންގެ ވާހަކަ. ތޯމަސް އެޑިސަން ސްކޫލަށް ކިޔަވަން ދިޔާމަ، ސްކޫލުން އޭނަ ބަލާ ނުގަނެ. އެއްދުވަހަކު އޭނަ ގެޔަށް އައިރުގަ އޭނަ އަންނަނީ ސިޓީއެއް ހިފައިގެން އައިސް އޭނަގެ މަންމަ އެ ސިޓީ ދެނީ. މީނަ ނުކަނޑަ ސިޓީއެއްވެސް. ދެން މަންމަ ސިޓީ ކިޔާލާފަ ވަރަށް ދެރަވެއްޖެ. ދެން ތޯމަސް އެޑިސަން މި އަހަނީ ކީކޭހޭ ސިޓީގަ އޮތީ؟ ބުނީ ދަރިފުޅާއޭ ޓީޗަރު ބުނެފިއޭ ދަރިފުޅަކީ ވަރަށް ވިސްނުން ތޫނު ބުއްދިވެރި މީހެކޭ. އެހެންމަ ދަރިފުޅަށް ކިޔަވާދެވޭ ވަރުގެ ޓީޗަރުންނެއް މި ސްކޫލަކުން ނެތޭ. އެހެންމަ ގޭގަ އޭނަޔަށް ކޮންމެސް އިންތިޒާމެއް ހަމަޖައްސާދޭށޭ. ދެން ކޮންމެއަކަސް ތޯމަސް އެޑިސަން ގޭގަ ކުރި މަސައްކަތެއްކޮށް، 1000 އެތައް ފަހަރަކު މަސައްކަތްކޮށްގެން ބޮކި ވުޖޫދަށް ގެނައި ނުވަތަ އީޖާދު ކުރި. އޭނަޔަކީ ދުނިޔޭގެ ނަން މަޝްހޫރު، އެންމެ ނަން މަޝްހޫރު އަޅުގަނޑުމެންނަށް އެތައް ޚިދުމަތްތަކެއްގެ އޭގެ އަގު މިއަދާ ހިސާބަށް ދެމިގެންދާ ވަރުގެ ޚިދުމަތެއް ކުރި މީހެއް. އެކަމް އޭނަގެ މަންމަ ނިޔާވި ފަހުން ގޭތެރެއިން އޭނަޔަށް މި ފެންނަނީ އެއްކަލަ ސިޓީ. ސިޓީ ފެނިގެން އޭނަ ސިޓީ ނަގާ ހުޅުވާ ބަލާލިއިރުގަ ސިޓީގަ އޮތީ އަދި މަންމަ ބުނި ވާހަކައެއް ނޫން. ސިޓީގަ އޮތީ ޓީޗަރު މި ބުނަނީ ކަލޭގެ ދަރިފުޅަކީ ސްޓޫޕިޑެކޭ، ގަމާރެކޭ. މި ސްކޫލަކު އޭނަ ނުގެންގުޅެވޭނެ، އެހެންވީމަ ކަލޭ އޭނަ ގޭގަ ގެންގުޅޭށޭ. އެމަ ވިސްނާ މީހެއްގެ ހަޔާތުގަ ގަދައަޅާ މަސައްކަތްކޮށްފިޔާ ކާމިޔާބު ވެވޭނެކަން. ދެން އަދި އެކެއްގެ ވާހަކަ ބުނެލާފަ އަޅުގަނޑު ވާހަކަ ނިންމާލާނީ. މި ދައްކަނީ ސްކޫލްގަ ތިން ފަހަރު ފެއިލްވި މީހެއްގެ ވާހަކަ. ދުނިޔޭގެ ނަން މަޝްހޫރު ހާވާޑް ޔުނިވަރސިޓީއަށް ވަނުމަށް 10 ފަހަރު މަސައްކަތްކޮށް ނާކާމިޔާބުވި މީހެއްގެ ވާހަކަ. ކޭއެފްސީ މިތާ ކާރީގަ އެބަހުރި ދޯ؟ ކެންޓަކީ ފްރައިޑް ޗިކަން ކަންނޭނގެ. އަޅުގަނޑު އޭތި ދިވެހިކޮށްލީމަ އަންނަނީ ކުކުޅު ފައި ސެންޓަރު. އެއީ ކޭއެފްސީ. ކޮންމެއަކަސް މިބުނާ މީހާ ކޭއެފްސީއަށް ވަޒީފާޔަކަށް ސިޓީ ލީއިރުގަ 24 މީހުން ސިޓީ ލީ، 23 މީހުން ވަޒީފާއަށް ނެގި، އެއްކަލަ މީހާ ބާކީވި. އެންމެ މީހެއް ބާކީވި، ބާކީވީ މި ބުނާ މީހާ. ޕޮލިހަށް ވަންނަން ވެގެން ފަސް މީހުން ކުރިމަތިލީ، ހަތަރު މީހުން ވަޒީފާއަށް ނެގި، އެއްކަލަ މީހާ ބާކީވި. 10 ފަހަރަށް ހާވަޑް ޔުނިވަރސިޓީއަށް ވަންނަން އެގްޒާމް ދީގެން ފެއިލްވީ މީހެއް. ކާކުގެ ވާހަކައެއް މި ދައްކަނީ؟ އަލީބާބާގެ ކޯ ފައުންޑަރ. ކާކު؟ ޖެކް މާ ޔުން. ބިލިއަނަރެއް މިއަދު. އެހެންވީމަ، މި ސްކޫލްގަ މިތަނުން އިނާމް ހާސިލް ކޮށްގެން އެދިޔަ ކުދިންގެ އިތުރަށް، އިނާމް ހާސިލް ނުކުރެވުނު ކުދިން ވެސް، އަދި އިނާމް ހާސިލް ކުރެވުނު ކުދިން ވެސް އުއްމީދު ކަނޑާލާކަށް ނުވޭ. އުއްމީދު އެބައޮތް. ގަދައަޅާ މަސައްކަތް ކުރަންވީ. ކާމިޔާބަކީ މަސައްކަތްތެރިންގެ ހައްގެއް. ވަކި މީހެއްގެ ހައްގެއް ނޫން އެއްޔެއް. އެއީ މަސައްކަތްކުރި ކޮންމެ މީހަކަށް އޮތް ހައްގެއް. އެމަ ނާކާމިޔާބާ ތިމާ ކުރިމަތިލަނީ، ތިމާޔަށް ނާކާމިޔާބުވާ ކޮންމެ ފަހަރަކު އިށީނދެ ދެން އޭނަ ނުތެދުވެވިއްޖެއްޔާ. އެހެންމަ ތިޔަކުދިން ގާތުގަ އަޅުން ބުނެލަން އޮތް ވާހަކަޔަކީ، އަދި ބެލެނިވެރިންނަށް ވެސް ޓީޗަރުންނަށް ވެސް އަޅުން ދަންނަވާލަން އޮތް މައިގަނޑު ވާހަކަޔަކީ، މި ދެ ފަރާތަށް ވިސްނަމާ ހިނގާށޭ، ނަންބަރު ހޯދި ކުދިން ވެސް މިހިރަ މިހިރަ ކަންތައްތަކަށް ސަމާލުކަން ދެމާ ހިނގާށޭ، އަދި ނަންބަރު ނުލިބުނު ކުދިންނަށް ވެސް މިހިރީ އުއްމީދުތަކެއް، މި އުއްމީދުތަކުގެ މަތީގަ އަޅުންމެން ކުރިއަށް ދަމާ ހިނގާށޭ. މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން އަޅުންނަށް މި ފުރުސަތު ދެއްވީތީވެ. އަދި ސްކޫލްގެ މެނޭޖްމަންޓަށް ޚާއްޞަކޮށް، ޕްރިންސިޕަލް އަޅުންނަށް ބެހެއްޓެވި ގާތްކަމަށާ މި ދެއްވި އިއްޒަތާ ޤަދަރާ ޝަރަފަށްޓަކާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު އަދާކުރަން. ހަމަ އެއާއެކުގަ ތިޔަ ދަރިވަރުންނަށް އަޅުގަނޑުގެ ހިތުގައި ލޯތްބާ ބެލެނިވެރިންނަށް އޮތް ޤަދަރާ އިއްޒަތް އަބަދުވެސް އުފުލިގެންވާ ވާހަކަ ދަންނަވަމުން މިރޭގެ ވާހަކަކޮޅު ނިންމާލަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.